อาตนาดอนเน็ตท่องไงอาเซงอาคุณนี่ก็จะได้กริท่องตรงอย่างคนเสด็จตรงกุณนี่ฟังเอาลาวิจอดเสด็จตรงเย็นท่องเสด็จคุณนี่โอ้กุลาเนสักคนเย็นมาเนียมโยต้องเสด็จลีลันเสด็จลีนเสด็จอาชาไม่เก่งเช่นตาမဂ္ဂင်ချမ်းသာပုံစွမ်းလောင်းသူအသိဉာဏ်6နှစ်မြောက်အကျိုးဓမ္မသဘင်အခန္ဓာ၌နဖဘိဗျများအားမူထား၍ဝင်းနိုင်ဦးတော်မီနန်း၌သမီးသစင်နန်း၌ခန့်ထက်နန်း၌တိရိနန်း၌နန်း၌ပုဒ်တိချီတိမိသားစုတို့၏အမတဒါနธรรมทานะอภิภิวัจจะอัตโตอกติ4บามะไลสาจินอาจารย์เตยาเทศนาတော်ဒီနေ့ညတပတ်သဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုပြုကတိจุဖတ်သောအတ္တောမောနနာပနာမအတိတဂါထာကိုယေစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရောတောတိဒုက္ကရာတိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကတတ္တာယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီးပွားလူလာတောတအကုန်ပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအေအတွက်အသင်္ချာတို့ဖြင့်တော်လဲအပ္ပမေယံအေအတွက်တိုင်တာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်္ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတ္တလောကဤအကျိုးစီးပွားအလောကအတိဒုက္ခရာနိဥ္စာတဲ့ခြင်းလက်အင်္ဂါမေတ္တာကြီးမာသမိသာလင်တထာဇဏီစွန်ညင်းကြီးဟုကျက်တိထဘွယ်ငါးသက်အစုအလုံးခဲရင်သောအမှုတော်ကိုကရောတော်ဖရာဖြစ်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၏ခေရံလက်ချေမြေလုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပြမခြင်းတို့ကတောဘဝတဏ္ဏချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတ္တတ္တဝါများယင်ဝေတာကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတန်တန္တတတဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလူလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောက်မန်ကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတည်းအဂတိ၄ပါးမလိုက်စားခြင်းဘုရားဘာသာဝင်မြန်မာလူမျိုးတွေဒီစကလုံးနဲ့ပတ်သက်ပြီးတော့အားလုံးသိရှိနေကြအဂတိလိုက်တယ်အဂတိမလိုက်ဘူးနဲ့ပြောလို့ပြောထားရှိကြတဲ့စကားတစ်ခုလူတွေရဲ့ကိုချင်းတရားထဲမှာအဂတိမလိုက်စားခြင်းဟာအရေးကြီးတဲ့အရေးချင်းတစ်ခု Human dignity လို့ခေါ်တဲ့လူရဲ့ခွန်သိက္ခာထိမ့်သိမ်းစောင့်ရှောက်နိုင်တဲ့တရားတစ်ခုဖြစ်လို့အမှန်တမ်းမှအရေးကြီးတယ်ပေါ့ဤသည့်ကိစ္စမှာပဲဖြစ်ဖြစ်အဂတိလိုက်တယ်ဆိုလို့ရှိရင်လူရဲ့ခွန်သိက္ခာဟာ
ပြပြပြီးတော့ရုပ်လျော့သွားတယ်ဒါကြောင့်မို့ဒီအဂတိ၄ပါးနဲ့ပတ်သက်ပြီးတော့လည်းမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကလူချင်းဝတ္တခုအနေနဲ့ဟောကြားဆုံးမထားတာဖြစ်လို့ခြေခံအားဖြင့်ဘုရားဘာသာဝင်သူတော်စင်တွေတည်တည်တိုက်တယ်အဂတိကင်းရှင်းအောင်မိမိတို့လောကံပြောဆိုသမျှခေတ်စတွေမှာအဂတိကင်းရှင်းအောင်ဆောင်ရွက်နိုင်ဖို့ ဒါအရေးကြီးတယ်လို့အဲ့တော့စကလုံးနဲ့ပတ်သက်ပြီးတော့ရှေးဥစွာနားလည်ဖို့လိုအပ်တယ်ပေါ့အဂတိဆိုတဲ့စကလုံးကိုပဲတချို့ကလည်းအပြုတ်ပြီးတော့ဂတိလိုက်တယ်ဂတိလိုက်တယ်နဲ့ပြောတယ်ပြောကြတာရှိသေးတယ်တကယ်တော့အဂတိဆိုတဲ့စကလုံးကမှမှန်တယ်ပေါ့အဂတိဆိုတဲ့စကလုံးရဲ့အဓိပ္ပာယ်ကဘာလဲလို့ဆို စာပေကျမ်းကမှာပြထားတာအဓိပ္ပာယ်နှစ်ခုရှိတယ်နတ်ခန္တဗ္ဗတိအဂတိနတ်ခန္တဗ္ဗဆိုတာမလိုက်သင့်ဘူးမလုံသင့်ဘူးမလိုက်သင့်မလုံသင့်တဲ့အရာကိုလိုက်မယ်လုပ်မယ်ဆိုလို့ရှိရင်အဂတိဖြစ်တယ်မလိုက်သင့်ဘူးဆိုတော့ဘာကြောင့်မလိုက်သင့်တာလဲလို့ဆိုလို့ရှိရင် အနနုရူပနောက်တနည်းအထပ်ပြီးတော့ဖွင့်တဲ့အခါမှာအနနုရူပါဝါဂတိအဂတိမသိမ့်လျော်တဲ့ဖက်လိုက်မှုပေါ့မသိမ့်လျော်တဲ့အနေအထားဖြစ်မှုအဲ့တော့အဂတိဆိုတဲ့စကားလုံးကမဖြစ်သင့်မဖြစ်ထက်မလုံသင့်မလုံထိုက်တဲ့အရာ မလုံထိုက်တဲ့အရာမဖြစ်တဲ့အရာကိုအဂတိလို့ဒီလိုခေါ်တာပဲမသိတော်တဲ့အရာလောကလူသားဖြစ်နေပြီးတော့လူရဲ့ကိုခြင်းတရားကိုပြပြသွားစေတတ်လို့မသိတော်တဲ့အရာမျိုးကိုဒါအဂတိလို့ဒီလိုပြောတယ်အဲ့ဒီအဂတိနောက်ကမှလိုက်တယ်ဆိုတဲ့အဓိပ္ပာယ်ကြတော့မြတ်စွာဘုရားသုံးတဲ့စကားလုံးကအဂတိခမနာ အဂတိခမနာဆိုတာမလိုက်သင့်တာမဖြစ်သင့်တာကိုဖြစ်အောင်လုပ်တယ်ဖြစ်တယ်မသင့်တော်တဲ့ကိစ္စကိုလုပ်ကြနေမသင့်တော်တဲ့အနေအထားမျိုးတွေဖြစ်တယ်လို့အဲ့တော့လူရဲ့ခုန်သိက္ခာတွေကိုထိခိုက်နစ်နာစေတတ်ပြီးတော့မသင့်လျော်တဲ့အမှုကိစ္စတွေဖြစ်ပေါ်အဲ့ဒါကိုအဂတိလိုက်တယ်လို့ အဲ့တော့အဂတိလိုက်တယ်ဆိုတာရဲ့အဓိပ္ပာယ်ကိုပြောတဲ့အခါမှာအဂတိကမနာဆိုတာမလုံသင့်မလုံထိုက်တဲ့ကိစ္စတစ်ခုကိုလုံးတယ်ဆိုရင်ဒုရယေသန္တမှာဘာဖြစ်လဲလို့ဆိုတော့အဂတိကမနာအရာကိုအဘိဓမ္မာသဘောနဲ့ပြောမယ်ဆိုလို့ရှိရင်အပါယကမဏီယောအကုသလစိတ်ဒုပ္ပါဒောလို့ဒီလိုပြောတယ် အပါယကမဏီယောအပေကိုရောက်စေနိုင်တဲ့အကုသလစိတ်တို့ပါတော့အကုသိုလ်စိတ်ရဖြစ်ပေါ်မှုအဲ့တော့အဂတိလိုက်တဲ့အဂတိလိုက်တဲ့ဆိုတာတမမဟုတ်ဘူးမလုံသင့်တာမသင့်လျော်တဲ့အလုပ်ကိုလုပ်တယ်လို့ဆိုတာဟာအပေကိုကြားစေနိုင်တဲ့အကုသိုလ်တစ်မျိုးဖြစ်ခြင်းပဲလို့ဒီလိုစာပေကျမ်းကမှာဒီလိုဖွင့်ဆိုထား ဒါကြောင့်မို့အဂတိလိုက်တယ်ဆိုတဲ့အတိုင်းအတာတစ်ခုစီတော့ရှိကြမှာပေါ့သို့တော်လည်းအဂတိလိုက်တယ်ဆိုတဲ့အရာဟာအကုသိုလ်ဖြစ်တာပေါ့ပြောတယ်မလုံသင့်မလုံထိုက်တဲ့ကိစ္စကိုလုပ်ပြီးမဖြစ်သင့်တာကိုဖြစ်အောင်လုပ်ပြီးလို့ဆိုလို့ရှိရင်ဒီပုဂ္ဂိုလ်ရဲ့တဏ္ဍာမှာအကုသိုလ်တွေဖြစ်တယ်အဲ့ဒီအကုသိုလ်တွေဖြစ်လို့ အဂတိကမနာဆိုတာအဂတိလိုက်စားခြင်းလို့ဆိုတာဟာထိုလိုက်စားသောအခြင်းအရာအဖြစ်ဖြစ်ပေါ်လာတဲ့အကုသိုလ်စိတ်တွေရဖြစ်ပေါ်မှုတို့ဒိဗေခေါ်ပြမြတ်စွာဘုရားကအင်္ဂုတ္တရနိကေမှာအဂတိသုံးဆိုပြီးတော့ဟောထားတာရှိတယ်မြတ်စွာဘုရားကတော့ အဂတိလိုက်မှုမလိုက်မှုနဲ့ပတ်သက်လာပြီးတော့အကျိုးဆက်ကိုဖော်ပြတဲ့အနေနဲ့မြတ်စွာဘုရားဘယ်လိုဖော်ပြတော်ဆို
아가디 라이트 보고하 니헤디 다다 예도 갈라 백해와 산디마 나서 예마 첫대 라로베레 드니드차 요래요 떼떼이 뼈고에도 안하이네 공대카레하 아가디 라이사레 보고에 공대카레하 나서 백하마 트벌라레 라로베 드니레 드니 떼떼이 라비 나서 뼈고에도 안해 생양도 안 그러나 다음에 예지라고 루비엘라로신 human dignity 소리 루예 공대카 아가디 라이로신 맞잖아고 울었던가 아가디 라이라이타네 대자이네 토보고예 공대카래하 라소백카마 첫째 라노베 대피피 요리어 떼땡기로 또아래 다음 야소비아가 아가디 도마 พอจะทาได้อโจเสร็จทุกอกติมไลฟ์รู้ဆိုလို့ရှင်ဟျူမင်ဒိဂနီတီကတိုးတက်လာအဲ့ဒါကိုလည်းမြတ်စွာဘုရားကဟောထားတယ်အာပူရတိတတယတောတုတ်ကပက္ခေဝသန္တိမလာဇန်ရဲ့မှာထွက်တဲ့လာဟာတဖြည်းဖြည်းကြီးလာတယ်လို့ပဲအကတိမလိုက်တဲ့ပုဂ္ဂိုလ်ရဲ့ ကုန်တိတ်ခါဟာလည်းပဲတဖြည်းဖြည်းတိုးတက်လာတယ်လို့အဲ့တော့အဂတိလိုက်ခြင်းမလိုက်ခြင်းဟာလူရဲ့ကုန်တိတ်ခါကိုအဂတိလိုက်ခြင်းကြောင့်လူရဲ့ကုန်တိတ်ခါညွန်ွမ်းပြည့်ပြည့်စေပြီးအဂတိမလိုက်ခြင်းကလူရဲ့ကုန်တိတ်ခါကိုတိုးတက်မြင့်မားစေတယ်ဆိုတော့လောကလူသားဖြစ်လာလို့ရှိရင်ဒီကုချင်းတရားဟာလည်းပဲအမတန်မှအရေးကြီးတဲ့ကုချင်းတရားလို့ တယ်လို့ပြောရတော့အဂတိလိုက်တယ်ဆိုတာဟာတမန်ပုဂ္ဂိုလ်တွေပဲအဂတိလိုက်နေရှိတယ်နောက်ဆုံးမှာသောတ္တပန်ဖြစ်သွားလို့ပထမမဲ့နဲ့နိဗ္ဗာန်ကိုမြင်လိုက်တာနဲ့တပြိုင်နက်လူတွေရဲ့ဂုဏ်သိက္ခာကိုကြာဆင်းစေတတ်တဲ့အဂတိလိုက်မှုဆိုတာလုံးဝကျင်းသွားတယ် ဆိုလိုတာကသောတ္တပန်ဖြစ်တဲ့ပုဂ္ဂိုလ်ဟာအဂတိဘယ်တော့မှမလိုက်တော့ဘူးလို့ပြောတယ်။သောတ္တပန်မလိုက်တော့ဘူးဆိုရင်တဂရကံနဲ့အဂတိမလိုက်ဘူး၊အနာကံနဲ့အဂတိမလိုက်ဘူး၊ဇာဟနာပုဂ္ဂိုလ်နဲ့အဂတိမလိုက်ဘူးဆိုတဲ့အဓိပ္ပာယ်ဟာပြည့်ပြည့်စုံ။ဒါကြောင့်မို့အဂတိလိုက်တယ်ဆိုတဲ့သဘောကိုအပါယခမဏီယောအကုသလစိတ်တို့ပါတော့လို့ပြောတာဖြစ်တယ်။ အပင်ကိုချက်စေတတ်တဲ့အကုသို့တစ်မျိုးဘုဒ္ဓနာမှာဖြစ်တယ်ဒါကြောင့်မို့အဂတိဆိုတာရှောင်ရှားရတယ်လို့ဒီလိုဆိုလိုတာပေါ့ဒါချင်းကောင်းပြီအဂတိမလိုက်တဲ့နာမလုတဲ့နာမဖြစ်တဲ့နာတော့မို့မသိနေရတဲ့ဖြစ်မှုအဲ့ဒါလို့မသိနေရတဲ့ဖြစ်မှုမလိုက်တဲ့နဲ့ကိစ္စဆိုတာ ဘယ်ကိစ္စမျိုးတွေတုံးလို့ပြောမယ်ဆိုလို့ရှိရင်ဓမ္မလမ်းကြောင်းကနေသွေးဖီသွားတဲ့ကိစ္စတွေဆိုပါစို့ဓမ္မလမ်းကြောင်းရဲ့စံကျင်ပဲဖြစ်တဲ့အတ္တမလမ်းကြောင်းတွေဟာဒါအဂတိပဲလောကမှာလူသားတွေလိုက်နာကျင့်သုံးရမယ်လူသားတွေပိုင်းခြားသတ်မှတ်ထားတဲ့ကုချင်းတရားဆိုတာရှိ အဲ့ဒီကိုချင်းတရားဆိုတဲ့လမ်းကြောင်းကနေသွေးဖိပြီးတော့ကိုချင်းတရားပြပြတဲ့လမ်းကြောင်းဘက်ကိုရောက်သွားတယ်ဒါအဂတိလို့ခေါ်တာပဲကိုချင်းတရားပြပြသွားတဲ့လမ်းကြောင်းပို့ပြီးတော့ရှင်းရှင်းလင်းလင်းပြောရရင်တော့အဂတိဆိုတာမလုတ်သင့်နဲ့မလိုက်သင့်ဘူးဆိုတာဘာလဲလို့ဆိုရင်ဒုစရိုက်70ပါပဲနောက်တစ်နည်းပြောရင်အကုသလကမ္မပဋ္ဌာန်တရား70ပါပဲ နောက်တစ်ခုပြောလို့ရှိရင်လောကရဲ့ခြင်းဝင်နဲ့ဆန့်ကျင်တဲ့အရာတွေအားလုံးဒီလိုဆိုလိုတာပေါ့လူတော်လူကောင်းနိုင်ငံရမယ်ကိုချင်းတရားတွေအားလုံးနဲ့ဆန့်ကျင်တဲ့ကိစ္စတိုင်းပြည်အုပ်ချုပ်တဲ့ပုဂ္ဂိုလ်တွေနဲ့ပြောမယ်ဆိုရင်အဂတိလိုက်တယ်ဆိုတာ
แล้วก็มาตั้งมาจัดทันทุกอย่างท่าเรืออุรีได้มาลุกเห็นเนี่ยทุกอุรีสั่งจิตไม่กลัวตัวธรรมะล้านเจ้าหูตีฟีบีหรือเลือดเกิดสามมาเลยจ้าอดีตไหลเดือดถูกโยจ้าถูกโซโลระธรรมะล้านเจ้าใดชาวล้านน่ะชาวล้านมา ธรรมะล้านเจ้าหมดเลยอารมณ์ล้านเจ้าหูช่องล้านมีสุลุ่ยเสียนจ้าอักตีเบ้เอรีอักตีกูไล่เสียดันเดอาจารย์เดียร์หาเลี้ยงอยู่สิเกเอรันเนี่ยตัวเป็นบีร์อักตีเลี้ยบาลูกขอรับเสด็จป่ะเอรีเลี้ยบาก็บาลเลือดเส้นอารมณ์ดีเลยได้สันดากตีเด้สันดา ทีนี้มาสันดาลุตตงมีไหมลูกสุนุรากะลอบากูยินยอนะลอบากะดีลุไม่ต้องมูตันนากะดีลุไม่ต้องมูสันดากะดีลุต้องเนี่ยบางทีลูกดีลุต้องยาวแต่เลยลูกสุเรกะตัวกะธรรมะล้านเจ้าบ่ไม่ชอบล้านเป็นเนี่ยแต่เพื่อตาบ่มา แต่เพื่อตาบอกมาแต่ย้อนสิ่งสุดเลยเจตนาหมุกฟีบาเปิลหมุกสุดเลยแต่น่าลบานเนี่ยแต่ยาลันยองกันนี่ตัวเฟียบีโรบัดยาเรลันยองไปกูย้อนสิเอร่าจะมาลูกทีนี้มาสันดาลูเวตตงนะสันดาลูตตงนะฮะ ลาวาโกสันนัลุตโตนะเดี๋ยวนี้อะไรมาสันนัลุตโตนี่กลุ่มลาวาลุกย่อรำมาหูมีเวลาหน้าเดียงลาวามาเลยเวชีกามิสันนัลุตโตนี่กามกงอายุนี่เนี่ยขันธ์จันเนตบ่กามกงอายุนี่หูขันธ์จันเนตบ่กามิสันนัลุขอเลยเอริสันนัลุเวที่สันน่ะแต่เพื่อตาแต่อุติยาวกู ญาติเจเนตบ่ตัวเอตบ่าวว่ากูไล่เลี้ยวเจเนตบ่เตยันลานยองกูตัวพีบีร์ถ้าเพื่อตาบ่มาญาติลูเรตบ่เพื่อไล่ลูเรตบ่เอร่ากูพอทุลูยาสับยากะทีนี้มาลบารูตันนารูสุเรตตัวกูไม่ต้องเหมือนสันดาลูสุเรตตัวเนลกิโลเซนารูยะ เออสันดากระดิ่งสุดได้ไหมกับบาลเลยล่ะสิสันดาหูชี้คำวิโรสันดาจับมาไล่เดินนะมาเล่าเดินนะเล่าเดะธรรมะลันจังก็ตุยพีวิโรตัวเร่สันดาหูชี้คำวิโรธรรมะลันจังก็ตุยพีตัวร่ะถ้ากันตะคุถ้าหูสันดากระดิ่งสันดาอักระดิ่ง นอกจากว่าบารมีสุรศีดอดาเกติดอดาอักติลูเรฮาสันนัลุขอเรลบากุเชคามีโรมาลุเดนากุลุขาดามาหูเดบุแต่ข้าเดียนจารอดอดากุเชคามีโรเลเว ธรรมะล้านยองกูตุยพีบีรตัวละดีเลยมูดิมบุสิสมุสุเรท้อตาโกเชคันบีรธรรมะล้านยองกูตุยพีตัวนู้นสิแต่ท้อตากระดิ่งลูกคนพอหนาวจะกูกับบารมีสุรศีมหากระดิ่ง แล้วไปดูตากระดาธรรมะล้านยองกูด้วยตัวสีดำมโหบูเร่มหาลุสุเร่อามันมาดีมุดตุยวีมุดเราเต็นนาลาไม่เราเต็นนาลาเจ้าเต็นนาลาไม่เจ้าเต็นนาลาอามันละอามาลาสุราริกูเขาเช่าวีบังมุกมาบิวในดีมาบิวในเล่มหากูเชื่อคำบิดอ ธรรมะล้านยองกับตุยพีตัวร้ายเอร่างกับมหากติลูก
นั่นมันเลี้ยจ้ารู้พยายามก็ดีรู้พยายามสุราเจ้าเจ้าเดินสุราทอดาเย่ชุ่มยิ่งกว่าจะคุกทอดาเย่เอสเปปตุเย่เป็นเพียงลักษณะเดียวเว้ยทอดาสุราโมดีเดะกาเลทอดาเว้ยเจ้าเดินสุราเลทอดาสูนิดเดทอดา เราก็รู้เรื่องพิมพ์ยาระมุ่งดีเรื่องทอดะเจ้าอย่างเนี่ยทอดะทอดะเนี่ยประเดี๋ยวนี้นั่นมีอยู่แค่เดียวเจ้าอย่างเนี่ยทอดะโอ้เจ้ามีอยู่เลยข้าจารย์พยายามกันดีดูเจ้าหลุดเลยธรรมะหลังยังไงตีฟีวีรอดวาระเดอักดีไล่พยายามกันดีแต่เราดีเนี่ยมาเจ้าเดือดสุรา อากุดูเจ้าดำมโหอากุดูเจ้าเดมโหทอดาพิเศษเจ้ามิวเวทอดาเนี่ยเจ้าเดเจ้ามิวแล้วทอดาเนี่ยเจ้าเดเจ้ามิวเนี่ยเลยเวแล้วก็ลูดาเรียธรรมะหลังยังอันนี้วิโรตุยฟีวิโรตัวเรื่อง อารมณ์บางอะไรเดียกันจ้ารู้สันดากันดีเด็ดทอดากันดีโมหะกันดีพยายามกันดีเลยสุดยอดอากันดีเลยวะเอ้ออากันดีเลยวะมาธรรมะหลังยังว่าตัวพี่ตัวสิ่งใดเจ้าเนี่ยฮะที่เนี่ยมาเลี้ยงลูกขอทานอะไรเว้ยที่ก้าฮะอากุตุรีเอ อันยังอันยังพิเศษเลยเราว่าเราต้องมองหาที่ตรงกูยังสบายฮัลโหลความจริงเราต้องรู้เช่นนั่นว่าเรียกตั้งนามอากุดูพิเศษมั้ยที่ตรงกูเช็คขันน้ำเราว่าเราเช็คขันเนี่ยเราต้องเช็คขันเนี่ยมองเอาเถอะตัวกูเรียนอะไรไปอากุดูไปเอริอากุดูกูจำอยู่บีโร่เส้นบอลอะไรอากุดู เรื่องสุรานะบ่เอ้อดีนี้มาสานาสุราลูกบ้าก็ไปพิจารณาพิจารณาเจ้าลูกบ้าเจ้าอากุตุรีพิเศษธรรมะหลังยาวนี่ก็ไปพิบิโรตัวเรศสุราลูกบ้าเยอะบ่ก็เส้นตาชีเมสุโรชิดูดูเดียวเยตันนามาอายุเด็กคือบ่มาแม่โมจินตัวตาเจ้า สุดเลยเราว่าเช่นนั้นเลยใช่ไหมมันไม่เห็นหรอกเราว่าก็สิ่งกูรำมูทาบีสุดเลยใช่ไหมฉันเนี่ยสิ่งเดียวมันกันเอาด้วยไหนเนี่ยอันนี้ทำไม่ใช่หรอกเราว่าเนี่ยรำมูมูออกมาลูจิมูตะคูเดนิดเดมูตะดามูตะคูเดก็เว้ยตัวสิ่งเท่านั้นสิ่งเดียวสิ่งกูตะดามูตะคูเดก็ โดยเฉพาะเด็กคนเด็กก็รำมือวิโรธารำมือทารุจันเนี่ยมันเดียวกูตีเดียสุดเลยมันการอ่อนตัวจนเส้นสันในเด็กอันนี้ทารีตุมาเจ้าเป็นวิโรธเพราะเราบ้านเรามือขันทารีอันนี้ทารีสิเด็กบุกเย่เสียมาดีพิจิตรนุสโลตุมารำมือวิโร นี่ได้สิฮะมันการเส้นทางในความมั่นใจเราดีด้วยเจ้าย่าสับยากะตัวนั้นคือมาเป็นข้อท้าเราสิอัตตัมปิจะท้าบุตรนาสานะนี่พี่เอ๋อจุดยากุเลยเว้ยมาตีเราบุตรประทัมปิจะท้าบุตรนาสานะตัวเราว่าจุดสุราอุเลยมาตีเรา ผู้เป็นธรรมีเอทาบุตรนาสันนะอุลโลยะจูเลยมันดีก้าวโยชนาโกพิเศษในนั้นกูด้วยก้าวโยชนาพิเศษแม่ยาอาชาปกุรีด้วยก้าวโยชนาพิเศษแม่ยาสุรามิวนามิวโลกุโลกว่ามันดีดอกอุลุสุลุแต่เราไปเห็นเราโมมุขันทายอะไรปกุเยสิเอเชนีเด็กคือ ตาเรนลาลุสมะกาวยะสับยังกะตัวดันตะคุมาจารอ
นอบายะลมุขันธายะเดปุคคุเตียวหาเดปานาติปาตะสุเรปิมุโกเลจุลนมิตะเดอะไดนาทานะสุเรปิมุโกเลจุลนเนเดกามิตุเมสสาสาระสุเรปิมุโกเลจุลนเนมุตาวาระสุเรปิมุโกเลจุลนเนดาเรมะกาวุลอบะลมุขันธายะเดปุคคุเยเสหะ ลัมโมทาบิสิทธิ์แท้มาผิดปอลาเดโทมนัตตะเวทนาก็เลยไปขันษาได้อโจเสอนี้เนี่ยเนี่ยสอบญาณดีแล้วพอเออสรุปแล้วก็ปฐมสงสันดังกติหลุสรเลยอกติธรรมลั้นจ้องก็ตุยฟีตั้วสีแท้ๆ สันดาโทมุติโลภะสุเรเตยสันดาหลุพอปัดถ่าเดที่โลภะสุเรเตยรู้สึกโกลมุไล่ถ่าเนี่ยตะไยเนี่ยอกุตุริโกเส้นๆแม่ๆผิดปอลาสิเออตู้จองผิดละดาอกุตุริอิจิเวผิดละเออโหมัสสะพยาก็ปะทันนะสัตว์ 4 เหตุปิเสยอหลุฮ้อราเวจิดีโลภะสุเรตบาวะเตยาสิทธิ์แท้มาล้วนโมทาบีสุโลชิยอตวยฤาก็แลโลภะเนี่ยเวตวยเลยมั้ยอเปยฤาก็แลโลภะเนี่ยเวเปยเลยมั้ยลุษ่องตะเมียหาเลยเวโลภะโอ้เฉคันพี่แล้วลุษ่องโลภะရှိနေตะเมียกาลัพพะလုံး โลภะอตวยโลภะอเปยโลภะเอาส่งหมู่เนี่ยရှင်းตันပြီးတော့နေအဲ့တော့โลภะဟာအဲ့ဒါလို့တွေးမှုပြောမှုလုံးမှုဆိုတဲ့ထပ်ဆင့်ဖြစ်ပေါ်လာတဲ့အကုသိုလ်တရားတွေရဲ့သူကအမြင့်တစ်ဖွဲ့ဖြစ်ဥပမာမဲ့တိပ္ပဉ္စီဟာရေတောင်းမြစ်ရှိနေသေးသမျှကာလပတ်လုံးထိုတိပ္ပဉ္စီဟာအကိုင်းနေအခက်တည်း ญาติวุฒิไล่อป่วนนี่อธีฤาสรสีเปลี่ยนပြီးတော့နေมาပဲရေတောင်းမြစ်ရှိနေသေးတယ်မြတ်ကာလပတ်လုံးထွတ်သိပ္ပဉ္စီရဲ့ရှင်တန်ထွားကြိုင်းမှုဟာဆက်လက်ပြီးတော့ဖြစ်နေมาပဲလို့ဒီတိဗေမျိုးအဲ့တော့အပင်ကြီးရှင်တန်ထွားကြိုင်းနေတာဟာဘယ်သူကထောက်ပံ့ထားတာတော့လို့ဆိုတော့ရေတောင်းမြစ်ကထောက်ပံ့တယ်အဲ့ဒါလိုပဲလူတယောက်ရဲ့ โลภะเนี่ยอตวยฤโลภะเนี่ยอเปยฤโลภะเนี่ยลุษ่องหมู่ฤบดุก็ရှင်ตันนี่อ๋อลุถาตะแลหลุสรุษิงอ๋อฤโลภะสรุษะอกุตุเยอฉีกันเตยาตะคู่ก็ส่องเยลุกไก่ทาเดตูก็นี่พี่รอสร้อยตัตติฤไปพี่รอล้วมโมทาเดหลุเอ้อล่ะก็เวเมษวะพะยาก็เหตุปิเสยอหลุเปียวดิหลุสรุษะ เออโลภะရှိနေသေးသမျှကာလပတ်လုံးဓမ္မလမ်းကြောင်းပေါ်မှာပြန်ပြီးရောက်ဖို့ဆိုတာအမှန်တမ်းခဲရင်တော့လောဘနဲ့တွေးလောဘနဲ့ပြောလောဘနဲ့လုံးသမျှသည်အာဂတိလို့ဆိုတယ်မလျှောက်လမ်းရမယ်မဖြစ်ပေါ်စေရမယ်ကိစ္စတွေကိုဖြစ်ပေါ်စေသွားတယ်ဒါကြောင့်မလို့အာဂတိခမဏအာဂတိလိုက်တယ်ဆိုတာဟာ အပေကိုကြားစင်နိုင်တဲ့အကုသို့ဖြစ်ပေါ်မှုလို့ဒီလိုဆိုတာဖြစ်တယ်ပေါ့အဲ့တော့သမာဓိပြောကြမယ်ဆိုလို့ရှိရင်တော့သန္တာဂတိလိုက်တယ်သန္တာဂတိလိုက်တယ်ဘာပြောတာလဲဆိုဥပရိတခုသတ်မှတ်ထားတယ်သို့မဟုတ်တရားနိလန်တခုလူကျင်ဖို့တခုချမှတ်ထားတဲ့လူကျင်ဖို့အတိုင်း ตั้วยามธรรมลัญญ์ญ์นี้อันใดตั้มมัดท่าได้ธรรมลัญญ์ญ์นี้อันใดชื่อนี่เล่นกระซาปกุตตุเนี่ยปัดตะละได้อาคามาสันดาโลဆိုတဲ့โลภะကိုအခြေခံပြီးတော့မှတ်မှတ်ကန်ကန်စဉ်းစားနိုင်ခြင်းမရှိဘဲနဲ့မဆုံးဖြတ်တဲ့နာကိုဆုံးဖြတ်ပြီးမလုံးတဲ့နာတွေကိုလုတ်သွားတယ်ဓမ္မလัญญ์ญ์နဲ့ဆန့်ကျင်တဲ့အလုပ်ကိုလုတ်သွားတယ်လို့ဆို สันดากติไล่ได้ขอราเวปอง
นั่นว่าเชี่ยคันบีโร่นั่นจะเอาเรือตัวนั่นว่าเชี่ยคันเนี่ยนั่นจะเอาเรือตัวนั่นเอร่าสานาเกลี่ยไล่เด็กปกติอุดยาวปอมาเข้มมือจังบิวบีโร่ยามยาตาดะมันเส้นตาดะเป็นเนี่ยเอริปกติปอมา เป็นไรปีเดียวเปลี่ยวเลยสูเลยสมชาติเลยสวยสานาเกลี่ยสวัสดีเดียวกูเลยยะปกติอยู่เดียวฮะเดียวกูเลยยะเพื่อมือคือจุลนทาร์เลยเอริจุลนทาร์เลยปกติเดียวกูเดียวสมชาติปุ๊บสมชาติยาร์เลยข้ามาเอริปกติฮะนิมิเน เช็คเห็นแล้วไปพิเศษแต่โมเอริปกูกับปีเดทจะรู้แล้วสาวยาวพิเศษแต่มาหลังยาวงูยังกวยผิวปีดอ่ะมันมาประกันสมญาปีสวยนะสานาเกลี่ยไล่เด็กก็ขอละเลยสานาเกลี่ยไล่เด็กก็ปีสี่เดียววีปีเดียนี่ยามาเลยเวทโธดูเวปกูดูเดียวกูตาตาโธดู ธรรมะหลังยองเสียดันเนี่ยธรรมะหลังยองได้มาลูกเห็นเนี่ยตาตาทูดูลูกปีเดียสวยถ้าสานาเกลี่ยไล่เด็กลูกคนเอร่าสรุปแล้วก็ธรรมะหลังยองสุดเลยตัวอยู่ตัวสิมันกันเนี่ยหลังยองตัวผีบีโร่ลูกถ้ามันเนี่ยฮะถ้าอักดีไล่เด็กลูกที่ลูกสรุปเอร่าดูด้วยเนี่ยอักดีไล่มือฮะ ปีสี่วีเดนียามาเป็นพิเศษแต่ยาร์บองสมชาปีเดนียามาเป็นพิเศษชินัยแล้วเดนียาเป็นสมรู้ชินมีดาสูเดมาเลยเวอักดีไลเดสว่าชินัยนี่มีดาสูเดมาอเมริกาตัดมีกูเชจ้าเป็นเมลูแต่ข้าเดียนปูเชเดตัดมีสีเด ไม่เชื่อได้ตามที่ไม่เชื่อได้เออเราปูเชื่อได้ตามที่กูตามที่กูมีอะไรตาดับไปยังไม่อารมณ์เสียอะไรกันได้บีโร่ตาตาทูรูกูเชื่อได้ตามที่กูปูปีมีลูกศิษย์ถ้าเลสานาเกติไล่เดลูกไปอ่ะถ้าเลตุนิทัศน์อยากกิจจะได้กู เสียดมารีนี่เนี่ยจีเมสโลเชนเลยกูจะพี่ดีเดียมากูเชื่อได้จะพี่ผมตาตาทูรูอเมียนเนี่ยฉันดูยิ้มยันแล้วอเมริกาสิการสิเดทเมตาตาทูรูลมีแต่คู่เราสิได้บอกกูเป็นสิกูเป็นอเมริกาเนี่ยมาใช้มือด่าอเมียนกูเข้าไปเป็นเกษตรเนี่ยประเด็น สิ่งสมใจอะไรกิจสามยูริอันนี้เป็นสิ่งค่อยๆเปลี่ยนในยามยูริอันลูกกิจสามสิ่งใครในยามยูริบ่อันลูกยืนดูยืนยันแล้วว่าแม่ในยามยูริมาตาตาทูดูลูกปีเมษโลเชนเนาะถ้าสานาเกลี่ยไล่เดือดลูกถูกไหมเพราะลูกร้องโลเชนตุสิโกะปูมามาฮอบุลีสวัสดิ์ลูเลี้ยวสิ ทุเรียนด้วยแต่ส่วนกูวิชามีรอบปีเมษสุดเลยครับเดี๋ยวกูรอมีงานเดี๋ยวอะไรมีงานดีด้วยจังดูชอบเดี๋ยวกูรอเช็คเงินเช็คเงินดีด้วยจังดูตาตาทูรุลูกปีด่าเลยว่าอะไรดีไล่เด็ดลูกคนที่เราบอกเลยเราอะไรดีไล่เด็ดลูกสุดเลยที่บอกกูเย่สิ่งนี้ธรรมะที่คงได้ค่ะ ที่มันติดดีฮะจะเส้นตัวไปดูตลอดยาวที่มันมุ่งมาชี้เราบุที่มันมุ่งช่วยตัวไปดูอันนี้ต้องยศสัตยาฮอร์ดเลยด้วยคนได้ขาดเลยฮะย่อจากตัวไหนเนี่ยน่าสุดเป็นข้ามาเพื่อเดินล่าลูกคนได้ขาดเลยฮะย่อตัวไหนเนี่ยที่เราสรุปละที่เราจีเรพิมุ แต่มาหลังยังหูตัวที่บีร์เราไม่มีสวยงามหรอกคนนั้นก็เจอเลย
啊，白天哦，这段来呢，阿古都偏木的古偏段来呢。说这位庄大哥弟说了，就这样个模拟一段讲，现在下来的困难我们不一般的，那要比了危险难没有，那么并没有不比了差难没有，别谈个现在拿的不比了，看的拿的别的那谈的不比了别难没有，模拟的这段讲楼上没有说。但多大个地都好。哦，多大个地是啦？谁家的个的比宝马路，比巴个大的比宝马路。哦，这里欧洲的不过的个，这么久了的不过的宝马路，第二个地的亚索啦，天线不，那么咱们也去了哦。亲人都没有，某人都没有，虽然没有，没偏谁呀呗。那么人，那么他的，他妈南疆一带没，没对没上，天疆不了，端来嘛大呢？阿个地个六点六六标。但老家伊的古老爷，机关都得木呢，不得不了。提阿个地这样，马来西亚不算，没他妈也去了。六大里也泥牛木。六大里也机关都得木。阿里的马来萨姆嘛，阿达玛地系的嘛。好，那都归在了去。摩哈个地，在卡里扬加罗阿玛玛地路，天涯顺路谈。天涯顺路的卡玛勒维，妈妈永远记得。罗阿梅哈姆罗夫姆罗阿梅哈罗的。那送票还没好，送票的送票还没好，没送票。阿妈阿妈，就叫苏高武拿不来路，路上没有车，大家了摩哈个地路靠的。阿弟娘奶奶不顾的哈，摩哈地路就拢没了，伢嘞的。阿南宋的顾家了，白家个地，不顾的乌爹乌教育学习。哎，你路教育伢的，不过都无聊的，阿爸妈，马来的们呢来比了，大家乌不里个，小小宝宝送下他了，妈妈妈敢送下他，他的阿爸阿个的，教育你的对讲，教育不过讲就比了，他妈南疆啊，地上庄楼台的慢人家，爸阿个的了说。哎，那两个地里吧，跟谁啊？可以的，这对正常不？那么他妈也记得，白六年呢嘛，三大将军是谁？大将军是谁？毛哈将军是谁？白杨六是的，赵元武将军是谁？白根山呢嘛，阿个地个马来那样，皮迪亚那个森林偏向南部，啊，也记得六是。哎，罗达曼罗巴达曼罗达达曼摩哈里哈阿迪古是谁的啦？罗，说罗，阿贝讲了哦，起码的罗巴罗达摩哈，他那个阿迪古是谁的罗？表扬嘛罗西，阿贝罗罗说。阿个地干嘛拿了出来？阿个地这样来杀钱出来，阿古多个，阿别个家子里的阿古多没有，皮地在叫，老大伯不顾你呢，阿个地篱笆个还下皮大皮的，是吧？老大伯不顾哈，老爸叫买皮皮，老大叫买皮皮，毛阿叫买皮皮。白牙老师嘞，交钱娘们批批，他妈蓝娘我对批批了，白老妈们老着我了，他讲我了，到这边的门呢，阿个的篱笆我拍下来了，啥被讲了嘛？这个说，哎，那你去干啥的？到这边的门呢，拍下来了，说这个阿爸呀，他们尼亚嘛，拍下来了。
อเปกูชาสีได้โลภอเปกูชาสีได้โทสะอเปจาลงติโมหะမျိုးကိုတာနေတောတပတိမေကဖေရှားနိုင်နော်လောဘမန္တမယတောတမန္တမယမောဟမန္တမယကိုတောတပတိမေကမဖေရှားနိုင်ဘူးဒါကြောင့်မို့အပါယကမဏိယလို့ဆိုတဲ့စကားလုံးကိုသုံးတာပဲအเปချစီလောက်အောင်ထက်တန်စွမ်းအားရှိတဲ့လောဘဒေါသမောဟကိုဖေရှားတယ်လို့ဆို အဂတိကိုဖြစ်စေတတ်တဲ့လောဘဒေါသမောဟကိုအပယ်ချစေလောက်အောင်ဆွတ်ဆောင်နိုင်တဲ့လောဘဒေါသမောဟအဲ့တော့တဏ္ဏလောဘဒေါသမောဟနဲ့အဂတိကိုမလိုက်ဘူးလို့ဒီလိုအဓိပ္ပာယ်ရတယ်ပေါ့တဏ္ဏလောဘဒေါသမောဟရှိုံနဲ့အဂတိမလိုက်ဘူးအဂတိလိုက်တဲ့လောဘဒေါသမောဟဆိုတာအတော်ကြီးမားတဲ့လောဘဒေါသမောဟလို့ဒီလိုယူဆပေါ်ရရှိတယ် အဲအဂတိ၄ပါးဆိုတာသောတပတိမဂ်နဲ့ဖေရှားနိုင်သည့်အတွက်ကြောင့်သောတပန်ပုဂ္ဂိုလ်များသောတပန်ကနေစပြီးအရိယပုဂ္ဂိုလ်တွေဟာဘယ်ပုဂ္ဂိုလ်မှအဂတိလိုက်စားတာမရှိတော့ဘူးတဲ့ဆိုလိုတာကအဂတိမလိုက်စားတော့ဘူးဆိုတာဓမ္မလမ်းကြောင်းကနေတိမ်းဆောင်ပြီးတော့မသွားတော့ဘူးလို့သူတို့ပြောတာဓမ္မလမ်းကြောင်းကိုသိဖြီးပြီးတော့ကျင့်တယ်ဆိုတာပုရုဇဉ်ပုဂ္ဂိုလ်တွေပဲကျင့် အဲ့တော့ဓမ္မလမ်းကြောင်းကိုသိဖြီးစေတတ်တဲ့တရားတွေဟာဘယ်တရားတွေလို့ဆိုရင်ခုပြောတဲ့လောဘဒေါသမောဟတွေကြီးခုနလောဘရဲ့အပြစ်ကိုပြောရတယ်လို့ပဲဒေါသရဲ့အပြစ်ကိုလည်းပဲမြတ်စွာဘုရားထိုးထိုးတုတ်တံမှာဟောတာတတဝရရဲ့တဏ္ဍာမှာဒေါသဖြစ်ပြီးတဏ္ဍာအဖြစ်မျိုးမဟုတ်ပဲねဒေါသကလွှမ်းမိုးထားပြီးတော့ဒေါသလွှမ်းထားတဲ့ စိတ်တစ်ခုလုံးကိုစိတ်အစဉ်တစ်ခုလုံးကိုဒေါသကလွှမ်းခြုံထားပြီဆိုလို့ရှိရင်ကိုယ်အကျိုးလည်းမသိတော့ဘူးသူများအကျိုးလည်းမသိတော့ဘူးနှုတ်လုံးရဲ့အကျိုးကိုလည်းမသိတော့ဘူးဒီလိုဆိုလို့အဲ့တော့မသိုံနေမကဘူးဘာဏတိပါဒအာရဏဒါနာကာမိတုမေသာသရာမုဒဝါရဆိုတဲ့ဒုစရိုက်တွေကိုလည်းကျွလွန်ကျွလွန်ရုံနေမကဘူးစိတ်ထဲမှာဖြစ်ပေါ်လာတဲ့ ဒုက္ခဝေဒနာဒေါမနတဝေဒနာကိုလည်းပဲခံစားရတယ်ဒေါသရဲ့အပြစ်ကိုမြတ်စွာဘုရားကတုတ်တန်နေမှာအဲ့ဒါလည်းဟောတယ်အဲ့တော့ဒေါသလွန်မှုထားလို့ရှိရင်အဲ့ဓမ္မကြောက်စရာကောင်းတာပေါ့အဂတိလိုက်တယ်ဆိုရုံနဲ့မကဘူးဒေါသတစ်ခုလွန်မှုထားပြီဆိုတဲ့အခါမှာမာတုကာရကကံတို့အမိတ္တထာတို့ ပိတုကာရကဖတ္တထာတို့အရဟန္တကာရကယဟန္တာကိုတတ်ထားတို့လောဟိတုပါရကမြတ်စွာဘုရားကိုသွေးစိမ့်တည်အောင်လှုပ်ထားတို့ဆိုတာတွေဟာလည်းပဲဒေါသလွှမ်းမိုးမှုရဲ့စိတ်ရဲ့ဆွမ်းဆောင်မှုဒေါသလွှမ်းမိုးထားတဲ့စိတ်ရဲ့ဆွမ်းဆောင်လောကလူတွေဟာကိုယ့်ကိုချစ်လာပါတယ်ဆိုပေမဲ့တော့ဒေါသလွှမ်းလာလို့ရှိရင်ကိုယ့်အချစ်ဆုံးဖြစ်တဲ့ကိုယ့်ခန္ဓာကိုယ်ပဲသိချောင်းကြံ့ကြတာတွေအများကြီးရှိ
ธรรมะธรรมะสวาระเตียะဖြစ်လို့ธรรมะလမ်းကြောင်းကနေပြီးတော့လွဲချော်သွားစေတတ်တဲ့တရားဖြစ်တယ်အဲ့ဒါလို့ပြင်းထန်လာတဲ့တရားဟာအကုသိုလ်တွေကိုစင်ငယ်စင်ငယ်ဖြစ်ပေါ်လာစေတတ်လို့အဘယ်ဘုံထီအောင်ရောက်ရှိသွားစေနိုင်တယ်လို့ဒီလိုဆိုလို့ရပါ အဲ့လိုပြင်းထန်ရှားတယ်လို့ပြောမောဟကြတော့ရောလို့ဆိုမောဟဆိုတာလည်းပဲအတော်ကိုယ်ယူကာယနိုင်တဲ့အရာတစ်ခုပေါ့သူကလုံးတဲ့နာနဲ့မလုံးတဲ့နာကိုမသိတာမသိသည့်အတွက်ကြောင့်မလုံးတဲ့နာကိုလုံးတဲ့နဲ့ထင်တယ်လုံးတဲ့နာကြတော့မလုံးတဲ့မှုထင်ပြီးတော့လုံးတာပဲသူကရင်ရင်လေးနဲ့ယူတယ်ဆိုတာလို့ပဲအယူကတော့အယူပဲ မောဟရဲ့တဘာဝဟာပြောရင်လည်းပဲကိုယ်ယူကာယတွေးရင်လည်းကိုယ်ယူကာယလှုပ်တာတွေကလည်းကိုယ်ယူကာယဒီလိုပဲဖြစ်တယ်ပေါ့အဲ့တော့မမယွင်ယွင်ချွတ်ချွတ်ချော်ချော်အမမဖြစ်လှုပ်တာတွေကများသောအားဖြင့်တော့မောဟကြောင့်ဖြစ်နေကြတာပေါ့တဘာဝအမှန်ကိုမသိဘူးအမှန်ကိုအမှားထင်တယ်အမှားကိုမှန်ထင်တယ်ဆိုတော့အထင်လွဲမှုအမှန်ကမသိမှုတွေကိုအကြောင်းပြုပြီးတော့အကုသိုလ်တွေကဇက်တိုက်ဖြစ်တယ်
ตุ๊เลยเว้ยคนน่ะก็โมหะเนี่ยล้วนหมดทาหมู่ขันธ์ยาวีสุโลษิญโกอโจสุราแล้วไม่ติดอยู่ตุระวะอโจสุราแล้วไม่ติดอยู่นะอุโลยะอโจสุราแล้วไม่ติดอยู่ไม่ติดอยู่เนี่ยมะกาวทุสไรติโกแล้วจุลุไม่ตัดเตจุลุไม่ติดด้วยจ้ะนอกเสร็จด้วยเสียเสียมุริโกเสร็จขันธ์ซะอ๋อตุ๊เนี่ยผิดติก็แล้วดีไดลาล่ะเว้ย เออเราบอกว่าเวชีพีโดดาเวชีพีโมหะเวชีพีที่เดียดตรงกูฮะเหตุปิเศษอย่างอากุตุริโกเชิญตังสีทัดเดอากุตุสุเรติปุ่นอาการแค่เดียวสั่นเล็บเชื่อปองสีทัดเดตยาริเชื่อลูกตุรุฮะเหตุตัดดีเนี่ยเอริตวาวาริโอเข้าปั้นนี่เดตยามิวดาเชื่อเด ถ้าจะว่ากันเดียร์นี่เป็นแบบนี้เราหอเรียกคำยศสัตย์ยาแล้วว่าจะพิจารณาได้อากุตุกันนี่เล่าไหมถ้าจะพิจารณาได้อากุตุกันนี่โมหะจะพิจารณาได้อากุตุกันนี่เอริกันเดียร์นี่เล่าแล้วเอริกันจูบีเรื่องโมหะมาสโลชินตุยเล่าใหญ่จูเดียร์นี่เอริปกุหะขันธ์ใหญ่เลยเดี๋ยวเราพูดถึง เออไอ้เราอันนี้เดียร์เลวาเรมาเลยเว้ยที่ก้าดีลอบาโรดามโมหะเว้ยที่เดียร์เรื่องเว้ยสโลราเว้ยเออดีลอบาโรดามโมหะสุดเดียร์เรื่องอากุตุมันเนี่ยเรื่องสั่งเล็บเชื่อปอสีดัลลุตัวเราจะเอาไปบีโร่สู้ยาร์เรกันเดียร์เรื่องเชื่อปอสีดัลลุ อากุตุเยยังมีมูละที่เราสอนเราเนาะเออเราดูยังสิเทมาโลบาชินีบีโลบาชินีบีโมหะเรชินีชีโอเนมะฮุกูอายุงูจอมบิวบีโลบาเรทัจจวาลาเรทวาดาเรทัจจวาลาเรโมหะเรทัจจวาลาปริยุทธานะพิลาวีสุเรคะวิเตกมาสุเรโลบาจอม โลภะเนี่ยตุยเดโลภะเนี่ยเปียวเดโลภะเนี่ยเล่าเดโทสะเนี่ยตุยเดโทสะเนี่ยเปียวเดโทสะเนี่ยเล่าเดโมหะเนี่ยตุยเดโมหะเนี่ยเปียวเดโมหะเนี่ยเล่าเดสวยวิจิกรรมโนมโนกรรมวิจิกรรมกายกรรมสวัสดิ์ทาริพิปลาวีสุโลชินเอริโลภะโทสะโมหะริพิยาปุกุเยตันตังโกตรุกะทุกขะปิโรณะ ยศวิญญาณตั้งแต่คืนมาพอได้รับชีเรนวาเบงอ่ะตีลาเรวาเบงวาเบงนี่ดีบีบีสุโลชินเอริดีอ่ะอีวาเบงอุปยันต์ตัดอ่ะดีบีบีสุนดีวาเบงอ่ะเช่นตานายน้องเอร่าลูกเอลวาระดามโมหะสุระพิบีลุสุโลชินที่บุกุยตันนามาชีเรกุดูเตียร์เร ตู้เย็บผมว่าสังโยชน์เนี่ยหนามูรีเนี่ยจงอาเอ๋ยเลยนี่ลูกสาวเราตู้ก็ตู้เว็บพิมพ์บีร์พิเศษสีเดนอบากาโนบาพิเศษปุ๊กโกเย่ตู้เบม้าพิเศษเลยสูรุษินตู้พิเศษเนียกูตู้ก็พิเศษสีเดตู้ผมมาเมย์โนบาโนดามัวซาบ้านเนี่ยดูรู้สิมีเนี่ยดูมีฮะเที่ยงกูสวยลองรู้สิเที่ยงกูพิเศษสีไรด่าไว้บ่ มีจาวมามีเหล่านี้ส่วนมีจาวก็พิเศษอะไรบ่เออดูพิเศษเนี่ยอะไรอารมณ์พิเศษบิดอากุตุเย่ตัวเดียร์เดียร์อะไรได้ไหมพิยาปุกุพิเศษได้เดพิเศษได้บิดอ่ะแล้วเราต้องมองหาส่วนที่เดียร์เรื่องมุขขันยาเด็กปุกุเย่ยันละเอ็มดามาเจ้าเสียก่อนเนี่ยไงยัดเรื่องสัมผัสได้หรอ อดูระเกลือสุดไปปงนิ้วใจเอาตัวสินายเนี่ยบ่เออดีโลมาดูโดดารูโมหารูสุนะอายุเนี่ยพัฒน์ลาวีรูพิบอลนาเรียกครับทุกเพศชาติเอาจูซามาคนนั้นก็อาจจะได้ไล่ทารีสุนาเลยเกิดเช่นนั้นแต่ยังโลมาหูหุยรูดีรู้
Nobody, any tower, singing Zenda Chime solution. But what he had done about Loba Chibi solution? Loba, what? Do it, Tabawao Chime solution. Loba, Loba Chip needed Boguha. Two Loba, Joko, Emidama, Kayne, Tajamolo. Tanda, we don't keep. Nobago, Pachavo, Kaka, I don't name my young name, Mulu, Pilosolo. Toda Jaro, Babjel, Toda Jaro, Kipa, Viraki, Pilue, Pialu. How then? No, Ludi has six sures or canal. Being Pial. Noba Jaro, I don't name my young name, Breda Muga, I don't name my chenna. Toda Sure, Moni say so, Mujara. Lulagu net, Shibyang Nai Nidwaja. Do, Kaipa Vira Gilu, Dilu Dau. Moha Jaro. Do we move, Mamanimu, Sora Jaro. Jau Kere, Dajamolo, do, Leve. Tanda Vira Gilu, Dilu Dau. Daga, Chapu Kedek, Pekani Vido, Pure Sagaraku. Durojam, Chipolare, a bit deal, Biome Solution. Nobody daughter didn't go nice in July Lucian. Nobody go up at the Wisa. A bit near it. Yaji, a bit machine. That daughter and nice in bit of joy. Mohan and nice in Messrin, daughter. A bit lousy, Majiu. Soluraga. Noga Ludariha, Dreda Musuraha. Jana Chemave, Pesano Yana. Dajamudi, Dreda Muneve, Tane Arema. Honorable Sonny Sanji. Oh, Nabi Bimabi Tion, Dreda Mushile, Yang Nine, and Etamu Shila. Ero Abaza Wiza Alu, Dilubiora. Tane, the Mine, Midazune, Dreda Murine, Ning Gudu Gamuri, Loluya. Tonane, Madu. Toda Jaro, Mondi B. Sure, Toda Jaro, Jimu, Chulon, any Yama, do Amadama Pinta. Tajamo do, Mahata Wesa, Jimu, Chulon, me, so in, so a bit, Madame Chi, Chimare, a bit, Chulon, that. Solora, a made that day, pay that day, Madu Garaga, Pidu Garaga, Randa Garaga, Sure, Anandaria, Camuri, Chulon, Sura, Toda, Bebo. Tajamolo. Toda Sure, Tiaha Mahata Wisa, Alonjimare, Bishi, Bidi, Upshipo, Sita, Dabi Moha Jaro, Moha Jaro Leve, Toda Ne, Nice and Jibesway. Toda Bichiranga, Tamu Moha Bichiranga, Blouty, Bichiro, so Nanayarema, Dokayapo, Moha Bich. Hotel, Brisa Moba Guchi Labo. A ways are busy, think her alo so. Now said Dwell Ladamia, two chomeli. Alo, a ways answer it. A mamma demo, Moha, she needed the Mia Calabalo. Mawago tea someday. Gudukan, Agudukan, sorry. Mawago, Pubian, Pandin needed. Think her asure, Candiari, she needed. Erotania woke up, Malunina, two chomelos, two big blouchi, Madame Chi. Tandayarema, Kayare, Tokari, Dujanus. Do a lecher, Madame Gimaru, do Pichire, Lupiora, no? Pichire. And a brace of woman at Gimesri. Always a busy, I think, Mamagang, Mamagang, Madilu, Lomilu, and Lodi. Always I don't think her upset. Chilla deca, Yala, think her upset, Winyananus, there is a fauna. There is a pora or jump you be yodin and a simple upshilla. Jonan if she boila de kaja. Namaruba bisea, dala irana lusure, irana chopa pala, yesi nana deacuse. Irana chopa pala of Jimega, ionin is subdued, padasura la. Ionin is subdued yala de kaja. Ionet a duichuni yala, Kanzamuri, Pola, Wandare, Wanere, Sure, Kanzamuri, Chandare, Sere, Sure, Kanzamuri.
ถ้าดับเสียเวรนาสุระปอละโอ้ปอละเรียกข้าจะทุกข์ขันธ์มูจะมีอยู่บีโร่เนี่ยเด็ดเด็ดเวรดาเรศุระตนาเวรนาเบียร์ตนาที่ลูกปอละปอละวิสุระก็กระดามูปอละนั่นเองเนี่ยสลามูสุระทัศน์ละตนาเบียร์อุปาระสลามูทัศน์ละเรียกข้าจะเพราะว่าเรื่องที่สามูสุระ บอกว่ากูพิบอสิได้แต่กันยารีกูเลยอัดเอาแต่เจ้ามือบอกว่าสุดละพิสิได้แต่กันเย่พิลาได้ขันนายแต่กูบอกว่าลูกขอรับไหมเอ๊ะสาบิลูกย้อนพิสิได้แต่กันกูกามาบอกกันยังพิบอลาได้ขันนายกูอุปบดีบอกว่าลูกจะลูกย้อนว่าจีนไม่สนุกจริงตั้งยารีมาคุณลูกเส้นเอ๊ะเส้นเอ๊ะเนี่ย ที่เดียร์ที่พี่บอกแล้วว่าน่าสงสารที่พิเศษสารมรณะต้องกับปีเดียวทุกข์ดอมนัดตุปายาตาตามหมดอีเอวามีแต่กิวลัตตาทุกข์ขันนัตตาทุกข์สู้สุดที่เสียดีรูปันนิราโรลุไม่ไล่มาสู้สิโมหะไปพอแต่เจ้าวุลุโมหะอุยศวิญญาณมหาตาวิโสปิจิเดถ้าเป็นลูกปิจิราโรลุสุ ตั้งแต่อะไรมาเลนี่อะไรตู้จอมตั้งแต่อะไรมาจงดูอะไรเสียนรกอะไรตู้จอมขันจ้าแต่จะมุ่งมหาพิชิตเลยไอ้ก้ามีอักดีดีอะไรบ้างตอนเดี๋ยวบอกว่าชิมาเรลลวารอดามัวเป็นชาติอะไรเดลลวารอดามัวมาชีรอดีเดจอมอักดีมาไล่ดอกบุรุษสุดะทำไมหลังยังงูมาตุยฟีดอกบุรุษ การีกูจำอยู่บีโร่ทำไมหลังจากตุยพีเดลูกมาเล่าดอกบุลุที่เราสอนเลยผู้รู้เส้นนี้ก็รอแล้วบางคนจำอยู่ตอนนั้นจำอยู่มหาวจำอยู่มหาสุดเลยจำมือจำอยู่บีโร่ทำไมหลังจากตุยพีเดอักดีเลยไล่ซาจัดเอ๋ยอะไรอย่างบุกเรียจารออักดีกับเกมเซนบีโร่ตัวอะไรมาเมียสอบยาดเข่งกูรับเนี่ย ที่ไม่สนุกใช่ใช่สาบิเรมาสูทาราสิเดนี่สอบยังฮะแต่ว่าเรื่องอารมณ์บ่มาทันดูนิรุธานัยสุลระสันนักดีตรอดักดีมหากดีมีชีวิตตบทันดูนิรุธานัยเนี่ยสุเรนี่วัดกีดีวัดดัดเดชะสอรีเอ็งกุลับเอ็งกุลิมาลเก มิมิโกตีจังจังเจนยินตับผู้ช่วยสาเรเทวดาบอกถ้าทำบีร์นักว่าไล่เด็กเอ็งกุลีมาละทุกท่านไม่รู้เช่นไซลาเรนาลากีริสเนตารอยาหุลาที่เลวบ่มาตุรุธานัยเนี่ยตับเป็ดตังตับมะกอมุนีอารมณ์บ่มา ตอนนี้เรศิธานัยเนี่ยพออีกเรื่องเงี้ยเราเส้นทางมีเนี่ยฮะกูตัดเดลูโบเนี่ยตารอยาหุลาเนี่ยรู้ลูกตอนนี้เรศิธานัยน่ารู้ถ้าทำบีรอไล่เนี่ยเอ็งกุลีมาลาจีโบเนี่ยตารอยาหุลาโบมาไปรู้ลูกตอนนี้เรศิธานัยน่ารู้นาลากิริเส้นนี้เนี่ยกูทุ่ดำไปรู้ยินสัยล้านเนี่ยนาลากิริเส้นนี้เนี่ยตารอยาหุลาโบตอนนี้เรศิธานัยเนี่ยส่วน เขาไหนมาบลาลูกเงี้ยเราเส้นทางมีพระเจ้าที่ลูกท่านไหนนะพระพุทธองค์จะดูจริงไหมสโลชินสโลระยันดูเนี่ยไม่สวยดันลูกท่านไหนเนี่ยเสียจำอยู่ฮะไปลูกเสียจำอยู่รองลูกน้าไม่จ่ารอดว่าจ่าพาดว่าจ่ารอดูดูมาท่านไหนเจ้าจ้องอ่ะพาดเลยลูกเส้นทางไหนที่พี่บอกละพออีกเรื่องเดียว ท่านดูมาท่านไหนนะพระเจ้ามาท่านไหนนะรู้สึกโลภะสิ่งดูท้อตาสิโมหะสิยศวิยามาข้าเจ้าข้าเจ้ามีนั่นเด็ดโลภะสุรามิสิวท้อตาสุรามิสิวโมหะสุรามิสิวกิเลสใดที่จะเพิ่มสูงอยู่ยาวสิ่งใดเด็ดข้าเจ้าเสียสละมุขเพื่อปล่อยสิ่งใดเด็ดโลภะโลดาโมหะสุรานี้ยศวิยาตันหามาไม่สิ่งดีด้วยเจ้า ท่านดูนิรุธาเลยสุดา
เส้นสามมิตรนับไปเนาะเส้นสามมิตรเออดีกาเนาะอดีตเลวไหลซาเลยสุดเลยหามาเลยเว้ยจีที่เลวเนาะมโหสุดเลยที่เดียร์ดีชินเลยอดีตไหลซาเออดีเดียร์ดีกูเว้ยพิเศษในเนี่ยใจมาพิเศษกว่าการที่พิเศษเลยดีก็ลุกตัวรู้บ้านเนี่ยในเนี่ยมาเลยลุกสวย ตู้เพี้ยนเนี่ยตู้ชีเลยโลภะกูอารมณ์เนี่ยเพี้ยช้ามาเว้ยโทสะกูรออารมณ์เนี่ยเพี้ยช้ามาเว้ยโมหะกูรออโมหะสุดอดีตเนี่ยเพี้ยช้าเอ็ดเออเพี้ยช้าสุดเนี่ยมาเส้นเส้นเพี้ยช้าบ่งนี่ดิวตัดดีท่าบ่ดูไปแล้วเส้นเส้นเพี้ยช้าอะไรรู้จ๊ะโลภะสุดอะอารมณ์ดีเลยได้ ลูกเจมูเนตัวดำมุไอ้ลูกเจมูเนตัวดำมุอ่ะเชื่อกันเสมอส่วนกูเป็นสิ่งกูลูกเจมูกูเป็นสิ่งบ่มาตัวดำมุมีมีบ่มาตัวดำมุสุราเลยไอ้เราเป็นสิ่งบ่มาตัวดำมุสุราโลภะกูผ่านเนี่ยเพี้ยช้ารู้สูสนุนในมุรู้สุราอารมณ์เนี่ยเพี้ยช้าโอ้ฐานะกามุลงในฐานะเนี่ยทุกเป็นสิ่งบ่มาฐานะกามุลงในเนี่ยสุราอารมณ์จังลด อาลวะเนี่ยเผชิญอะไรดีก็จะเอาฐานะก็มุ่งเช่นละอ๋ออาลวะเป็นอะไรก็จะพิสูจน์สาวมาตรวจได้ลบว่าเคลียร์ทั้งเว้ยเอ็นเลือดบ่บ่ขณะกูตรวจได้ลบว่าจะวิปัสสนาเนี่ยชิวบีโรวิปัสสนาเนี่ยเนี่ยดูเรื่องว่าเช่นอะไรอาลวะก็เผชิญอะไรอ๋อนอกจากอเป็นยังกูจะสิในเนี่ยลบว่าจะ ตอนนั้นปฏิเมณเนี่ยเส้นด้วยอะไรอาลวะก็เผชิญอะไรทั้งนั้นแต่ข้ากามาบุมาพิเศษได้เลยลบากูรอนากามิเมณเนี่ยเส้นด้วยอะไรอาลวะก็เผชิญอะไรทั้งนั้นเพราะว่ากูตรวจด้านนี้เลยลบากูรออันนั้นปฏิเมณเนี่ยเส้นด้วยอะไรอาลวะก็นี่เผชิญอะไรทั้งนั้นแต่ยังเผชิญอะไรนี่เนี่ยพิโอเมส่วน โลภะกูอารมณ์เนี่ยเพี้ยช้าละอาสุระเอเดลุเส้นเส้นลุน่าเลยอ่ะทว่าได้เวทชูดูเวอารมณ์ตาสุระเลยเส้นเส้นสีเดียลุลุไม่ตามาอารมณ์ตากันดีบีโร่ตามาท่านเส้นเส้นกูเจนละลุไม่ได้บ่าวน่าบ้าลุตามาท่านเส้นเส้นกูเจนลุยาละเลยอารมณ์ตาเนี่ยทว่าได้เพี้ยช้าเลย เพราะนั่นสมมาอนาคามิเมเนเซนด้วยอะไรอารมณ์ต่างๆมาทว่าได้ก็ชื่อไม่เผชิญไปเลยเดี๋ยวเรียนนั่นเลยอ่ะบ่นั่นโมหะกูอโมหะเนี่ยเผชิญอะไรสุดอโมหะสุดอดีตยังไม่อะไรอดีตยังอะไรเว้ยคนอื่นๆอ่ะกูรู้ดีอารมณ์กูน่าเจนสาบิจังอันยาวเผชิญเรื่อยๆเจนที่มีที่รู้เรื่องเช่นยาว ตั้งแต่ไหนมาเรื่องพวกนี้ก็ไม่มีอันยืนเรื่องหลักเช่นสุดแต่โมหะก็เผชิญอะไรเช่นเส้นนี้ไปเดี๋ยวนั้นเลยเรื่องอะไรสุสานเนี่ยฮะมาดีอะไรดีอะไรเอริดีอะไรเช่นเช่นมาดีมุสุเรโมหะอามาดีเนี่ยมุสุเรโมหะเผชิญอะไรทั้งตอนนั้นปฏิเมณเนี่ยเช่นด้วยอะไรอดีตเนี่ยฮะ อเปรีบุงชาสีดัดเดโมหะมิวเผชิญอะไรแต่การกามิเมเนเซนด้วยลาเรอโมหะสุเรอดีญะกามารากับยาวารานิกุยพิจฉันสีดัดเดโมหะอุเผชิญอะไรอนาคามิเมเนเซนด้วยลาเรอโมหะสุเรอดีญะกามารากับยาวารานิเนเซนด้วยลาเร โมหะเผชิญไปเลยอะไรทำไมเนี่ยเนี่ยเส้นด้วยอะไรอะโมหะสุดเลยดีเนี่ยที่สั่งเลยว่ากูพงกุยทานในเนี่ยตอนนี้อะไรอภิคุมันมีในเนี่ยโมหะสุดแล้วดวงว่าเผชิญอภิคุจุ่มเมะน่าสมโมหะสุดจริงจังไม่ใช่ของเผชิญจริงหรือเปล่าเอเดลุเส้นเส้น โลภะกูอโลภะเนี่ยเผชิญอะไรโทสะกูอโทสะเนี่ยเผชิญอะไรโมหะกูอโมหะเนี่ยเผชิญ
เอ็งรู้เขาชอบตัววิสุเรฆะอากาศดีเลยว่าไรสาเร่สุระเราว่าไม่ใช่ไหนเนาะเราว่าไม่ใช่เราดีด้วยจ้ะดูยังคงได้ขานะเว้ยอภิวายาบีเพราะขามะธรรมะหลังจากนี้ดีรอดเลี้ยชอบตัวเราอยู่เราดูธรรมะหลังจากนี้เลี้ยชอบตัวอ๋อเราพิเศษได้เดียร์ อากุดูเรามาเชี่ยงอเมียอเนนเอพเชเดียหาหรือลาวาโรดาโมฮามยาลาเชเดโบแต่จะมุลาวาโรดาโมฮาสุเรที่เดียร์เรียห์อากาศดีไรซาเจจาวเนพเชเดอเปรีบุนดูเจ้าเชียจาวเนพเชเดลูรีเอกงเดคาโกยูลิโอเรื่องบาดวาสีระเดเดียร์เลพเชเดอากุดูมันเนียวเชปวาสีระเดเดียร์เลพเชปีโร ตอนนี้อะไรมาเชื่อเรื่องใครกูยอมเชื่อเรื่องเดียร์เชื่อเรื่องสุราอารมณ์เดียร์เชื่อเรื่องดูรู้เรื่องไม่ได้ป่าวนู้นมีมีรู้ตอนนั้นมาเชื่อเรื่องเราว่าเราได้โมหะสุเรที่เดียร์เรื่องเพื่อชาวบ้านเป็นพออีรู้เรื่องเดียร์ตอนนั้นมาอารมณ์ว่ารู้อารมณ์ได้รู้อโมหะรู้สุเรก็มีเดียร์เรื่องพิสูจน์พิจารณาไปบีรู้อารมณ์ว่าเราได้โมหะสุเรที่ตัววัดเดียร์เรื่องตัวปลาละอ๋อ แต่เมื่อท่านเชื่อเสียงวิปัสสนาเชื่อเสียงด้วยภาวนาเชื่อเสียงเด็กคือเชื่อใจเจ้าก็อัตโธเชื่อเสียงได้เลยอารมณ์ว่าอารมณ์ว่าโมหะสุเรทวารวาเดียร์เรียเชื่อใจท้าใจลาบีน่าสงสารเราว่าเราได้โมหะสุเรสุเดียร์เรียกจึงไม่เพี้ยนในเนื้อที่สิทธิ์ว่าเปล่าบีรู้เราว่าเราได้โมหะสุเรสุเดียร์เรียกเพี้ยนในอังจูซาอัตโธดอมุนัยยะวาสิกงตดี เกมิดาปุยอ่ะตัดดวามยาสวาเฮียงกวาฉันตาจะวาสีตัดดวามยาสวาเฮียงกวาฉันตาจะวาสีมิดายจัง ตองอาชังยินจันจะวาสีมิตรใจจังตองอาชังยินจันจะวาสีเอสิจัมมาสิจัมมาสิจันนาโดยอาสันดาปิวาสี เปสิจัมมาสิจัมมาสิจัมมาดุยาสันดาปิวาสีดุยาสันดาปิวาสีองค์ลันดาทุกขะปิงเกสะมิตาปุณิยุติงมะมโนตระดิตาวิตัมปวายันตุทุกขันเดกามิตาปุณิยุติงมะ ยาวบิวปาเวงเวลาเมเนยาวเนียนเชยอบ้องสงยาเจียวตาบิดันเจเมอุดงนงสงยาสวาตัดวาดุอิมโนตระดีมีมีผิวเส้นอิจิลินดิเยสินบีเตียนสินนลุนดิหุดอเยไอยีอดเวนไนตุขะเป็นอาซาเซนทาวระอิมยาจิตาตายาปวนลันชันนาตุขะดิหุดอกุโมตระจาบันโนดิพลันดาวันดาชเวมิวุโมลุเลยจินุเวจงผู้ปัญญาของนิพิเวตุกันนกาลีเอาลีเดยอเชตินจัมปิดิริหุดอยันนันโนดิปวายันดิกองสวาเมตุจังไลยุนิจาบา